މަށަކަށް ލިބުނު ނަމަ ދެން ހަނދުވަރަށް ފޮރުވާނަމޭ. ލޯބިވެރިއެއް ކަމު ހަދާގެން އުމުރު ހުސްކޮށްލާނަމޭ. ލޯބިވާކަން ހާމަކޮށްދީ ދުނިޔެ ސިއްސާލާނަމޭ. ހިތުގެ ވެރިޔާ ކަމުގަވީނަމަ އަބަދުވެސް ފިރުމާނަމޭ. އަތު ހިފާގެން ދުނިޔެ ތެރެޔަށް ނުކުމެ ހަމަ އުދުހޭނަމޭ. ހިތުގެ ވެރިޔާ ކަމުގަވީނަމަ އަބަދުވެސް ފިރުމާނަމޭ. އަތު ހިފާގެން ދުނިޔެ ތެރެޔަށް ނުކުމެ ހަމަ އުދުހޭނަމޭ. ހިތުގެ ވެރިޔާ ކަމުގަވީނަމަ އަބަދުވެސް ފިރުމާނަމޭ. އަތު ހިފާގެން ދުނިޔެ ތެރެޔަށް ނުކުމެ ހަމަ އުދުހޭނަމޭ. އަހުމަދު، ކަލޭ ތީ ހާދަ ބޮޑު މޮޔައެކޭ. ކަލޭ ކަހަލަ ފަޅުރަށެއްގަ ހުރެގެން ބޮޑުވި މީހުންދެކެ މިޒަމާނުގެ ތައުލީމް ލިބިގެން ބޮޑުވެފަ އަންހެން ކުއްޖަކު ލޯބިވެދާނެ ކަމަށް ހީކުރަނީތަ؟ ކަލޭގެ ތި ހިޔާލުތަކާ މިޒަމާނާ ގުޅުވާނީ ކިހިނެއް؟ މިތަނުގަ ކަލެއަށް ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތް. ރުކަށް އެރުން ނޫން ކަމެއް ކަލެއަށް އެނގޭނެތަ؟ މިއަދު ކަލެއާ ނީޒާ ހުރި ތަފާތު ދެކިބަލަ. ނީޒާގެ ހިތުގަ ކަލެއާ ދޭތެރޭގަ ކުޑަވެސް ލޯތްބެއް ނުއުފެދޭނެ. ތިޔަ ދޯނީގަ އިނދެގެން މާލޭގެ މަލަމައްޗަށް ނަޒަރެއް ހިންގާލަބަލަ. މި މާލޭގެ ބޮކިތަކުގެ އަލީގަ ހާދަ ކަންތައްތަކެއް ހިނގައޭ. އޭގެ ތެރެއިން ކަލެއަށް އެނގެނީ ކޮން އެއްޗެއް؟ އަހްމަދާ، އަހްމަދާ. ކީއްތަވީ؟ މިހާރު މާލެން ގަންނަން ޖެހޭ ސާމާނުތައް ގަނެ ދަތުރަށް ތައްޔާރު ވެއްޖެތަ؟ ގަންނަން އެހެން އެއްޗެއް އޮތްނަމަ ގަނެ ތައްޔާރު ކުރޭ. އަހަރެން މިފަހަރު ރަށަކަށް ނުދާނަން. އެ ކީއްވެ؟ އަހަރެން ގަސްތުގެން ދުވަސްކޮޅަކު މާލޭގަ ހުރެލަން. މާލޭގަ؟ އުޅޭނީ ކޮންތާކު؟ ކުރާނީ ކީއް؟ އުޅޭނެ ތަނެއް ކުރާނެ ކަމެއް އަދިއެއް ނޭނގެ. އެކަމަކު އަހަރެން ކޮންމެ ގޮތަކަށް އުޅޭނަން. އަހަރެމެންނަކީ ފިރިހެނުންނެއްނު ދޯ؟ އަހަރެން އަހްމަދު މަންމަ ގާތުގަ ބުނާނީ ކީކޭ؟ އަހަރެން މާލޭގަ މަޑުކުރީއޭ. އެސޮރު ދިޔައިރުވެސް އަހަންނަށް އެނގޭ އެސޮރު ނާންނާނެކަން. ނީޒާ އެސޮރު ނުފޮނުވާނެކަން. އަހަރެން ކުރިންވެސް ބުނީމެއްނު ދޯ؟ އެސޮރަށް އެގެއަށް އަނެއްކާ ދާން އެނގޭނެބާ؟ އެއޮއް ބޮޑު މާލެން އެސޮރު ގެއްލިދާނެ. ސައީދާ މާތިސް ތިއުޅެނީ އެސޮރު ކުޑަކުއްޖަކަށް ހަދާގެންތަ؟ އަދި އެސޮރު އެހެރީ ބޮޑުވެފައޭ. އެސޮރު އުޅޭނެ ގޮތް އެސޮރަށް އެނގޭނެ. ދޯ އާރިފް؟ ދުފާލާ. އުފަލަކަށްވެސް ހެދީތީ ކަލާ. ދިރިހުރީމޭ އުފަލުގާ މަގޭ ފަރިމަލާ. ކުރި ވައުދުތައް އުވާ ވެސް ނުލާށޭ ހިލާ. ކުރި ދަތުރުގާ މި ލޯބީގެ އެކި ސިލްސިލާ. ދިރިހުރީމޭ މިތާ އަދު ކަލާޔާޓަކާ. ދިރިހުރީމޭ މިތާ އަދު ކަލާޔާޓަކާ. ތަރިތަކާ އަދި ހަނދާ ހެކިވި ލޯތްބަށްޓަކާ. ލޯތްބަށްޓަކާ. އުދަރެ އޮއްސޭ އިރާ ހަނދު ނެތަސް ދުނިޔެއިން. ލާ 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 ލާ. ބަދަލުވާ މޫސުމާއެކު ދިޔަސް އޮއްސިގެން. އަދަދު ނުމެވާ ހުވާ ތައްކުރީމޭ ދުލުން. މަދަދު ކޮށްދޭނަމޭ ލޯބިވާހޭ ހިތުން. ދިރިހުރީމޭ މިތާ އަދު ކަލާޔަށްޓަކާ. ދިރިހުރީމޭ މިތާ އަދު ކަލާޔަށްޓަކާ. ތަރިތަކާ އަދި ހަނދާ ހެކިވި ލޯތްބަށްޓަކާ. ލޯތްބަށްޓަކާ. ލާ ލާ ލާ، ލާ ލާ ލާ. ލާ ލާ ލާ، ލާ ލާ ލާ. ދަރިފުޅާ، ސައިބޯން ދާންވީނު. ބައްޕަވެސް އެބައިންނު ސައި ބައްލަވަން ދުރުވެ. ދަރިފުޅާ އާދެ ސައިބޯން. ދަރިފުޅާ ރޭގަ ނުނިދެނީތަ؟ އަޅުގަނޑަށް މިއަދު މާ އަވަހަށް ހޭލެވުނީ. ސައިބޮއެގެން ގޮސް ނިދާލަންވީނު. ނިދި ހަމަ ނޫންޏާ ބޮލުގަ ރިއްސަފާނެ. ބައްޕަވެސް މިދުވަސްކޮޅު މިއުޅެނީ ވަރަށް ބުރަކޮށް. މިދޭތެރެއިން މަސައްކަތްތަކާ މާ ދުރުގަ އުޅެވުނީމަ ވިޔަފާރިވެސް ވަނީ ހިސާބަކަށް ދަރަށް ގޮސްފަ. ރިސޯޓްވެސް އެއޮތީ އަޕްގްރޭޑް ކުރަންވެފަ. މިހާރު ގެސްޓުން އައުންވެސް އެހާ މަދު. އަދިވެސް ރިސޯޓްގެ ކަންތައްތައް ހަމަނުޖެހެނީތޯ؟ މިހާރު މިއުޅެނީ ތިކަންތައް ހަމަޖެއްސޭތޯ. އަހަ، ދަރިފުޅާ، ދަނީތަ؟ ހާދަ ކުޑަކޮށްނޭ ތިކެއީ. މިއަދު އަޅުގަނޑު އެހާ ބަނޑުފައެއް ނުވޭ. ޒާހިރު، ނިޒާޔާ ދޭތެރޭގަ ކަންތައް ތިކުރައްވާ ގޮތާމެދު އަޅުގަނޑު އެހާ ހިތްހަމައެއް ނުޖެހޭ. އެ ކީއްވެ؟ އަހަންނަށް ކޮން ގޮތަކަށްތަ އޭނާ ދޭތެރޭ ކަންތައް ކުރެވެނީ؟ އޭނަ ބޭނުންވާހާ ކަމެއް ތި ކޮށްދެއްވަނީނު. ތިގޮތަށް ކަންތައް ކޮށްދެއްވަންޏާ އޭނަ މުޅިން ހަލާކުވެދާނެ. ތީ ހަމަ ނައީމާއަށް ހީވާ ގޮތް. އޭނައަކީ މިހާރު ހެޔޮ ވިސްނޭވަރު ބޮޑު ކުއްޖެކޭ. އޭނައަށް ވެސް އިނގޭނެ މިހާރު. ނައީމާ، އަހަރެން އޭނަ ދެކެ ލޯބިވާވަރު ނައީމާއަށް ވެސް އިނގޭނެ. ނީޒާއަކީ އަހަރެމެން ދެމީހުންގެ ދަރިއެއް ނޫން ކަމެއް ވެސް އެއްގޮތަކަށް ވެސް އިހުސާސެއް ނުކުރެވޭ. އަހަރެން އެހެން ބުނަން ވެސް ވަރަށް ދެރަވޭ. ނީޒާ ވެސް އަޅުގަނޑުމެން ދެކެ އެވަރަށް ލޯބިވޭ ނޫންތޯ؟ ނައީމާ، ޝިމާމް ވުރެ ކޮންކަހަލަ ކުއްޖެއްހެން ނައީމާއަށް ހީވަނީ؟ ފެންނަ ފެނުމުގަ ޝިމާމަކީ ވަރަށް ރަނގަޅު ކުއްޖެއް. ނީޒާ ދޭތެރޭގަ އޭނަ ކަންތައް ކުރަނީ ވަރަށް ރަނގަޅަށް. އަޅުގަނޑަށް ހީވަނީ ޝިމާމް ނީޒާ ދެކެ ވަރަށް ބޮޑަށް ލޯބިވާހެން. ދެކުދިން ރައްޓެހިވެގެން އުޅޭތާ 4-5 އަހަރު ވެގެން ދިޔައިރުވެސް ޝިމާމަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. އެކުދިން އިންނަން ޚިޔާލު ކުރަނީ ކިހާ ތާކުބާ؟ ޝިމާއު ހުރީ މިހާރުވެސް ކައިވެނި ކުރާ ގޮތަށް. އެކަމަކު ނީޒާ އަދި އެކަމަކާ މާބޮޑަކަށް ނޫޅޭ. ތީ ދެން އެކުދިންގެ އަމިއްލަ ކަމެއްތަ؟ ދަރިފުޅާ، ބައްޕަ ދަރިފުޅާ ވާހަކައެއް ދައްކަވާލައްވަން ވެގެން ދަރިފުޅުގެ އިންތިޒާރުގައި އެބަ އިންނެވި. އެހެންތޯ؟ ހިންގަވާ. ނީޒާ ދަރިފުޅާ، މިތާ އިށީނދެބަލަ. ކިހިނެއްތޯ ވީ؟ މީ މިއަދު ބައްޕައަށް ލިބުނު ސިޓީއެއް. މީ ކާކު ސިޓީއެއްކަން އިނގޭތަ؟ ކާކުގެ ސިޓީއެއްތޯ؟ ޒުބޭދާގެ ސިޓީއެއް. ދަރިފުޅުގެ ހަގީގީ މަންމަގެ. ދަރިފުޅު މި ސިޓީ ކިޔާލަބަލަ. އަޅުގަނޑަށް ތި ކިޔަން ވަރަށް އުނދަގޫވާނެ. ކީކޭތޯ ސިޓީގަ އޮތީ؟ ސިޓީގަ އޮތީ ޒުބޭދާ މާލެ އަންނަން ބޭނުންވާ ވާހަކަ. އެއީ ކީއްކުރަންތޯ؟ ދަރިފުޅުގެ މަންމަ ކުޑަކޮށް ބަލިވެ އުޅޭތީ ބޭސްކުރަން މާލެ އަންނަން ބޭނުންވާ ވާހަކަ ލިޔެފަ އެބައޮތް. މަންމާ، ދެން އަޅުގަނޑަށް ކޮށްދެވޭނީ ކީއްތޯ؟ ދަރިފުޅު ކަމެއް ކޮށްދޭށެކޭ ބައްޕަ ނުބުނަން. އެކަމަކު، ދަރިފުޅު މިކަމާ ދޭތެރޭ ބުނަނީ ކީކޭތޯ ބައްޕަ ބަލާލަން ބޭނުން. ކޮންމެ ގޮތެއްވިޔަސް ޒުބޭދާއަކީ ދަރިފުޅުގެ މަންމަ. އެހެންވީމަ، ކަންތައްތައް ކުރާނެ ގޮތެއް ހަމަޖެއްސުމުގެ އެންމެ ބޮޑު އިޚްތިޔާރެއް ލިބިގެންވަނީ ދަރިފުޅަށް. އަޅުގަނޑު ކީކޭތޯ ބުނާނީ؟ މަންމަ ކުރެން އައްސަވާ. ބަލިމީހުންނަށް ބޭސްކޮށްދެވުމަކީ ބައްޕަ އާދަވެ ކުރައްވާ ކަމެއް ނޫންތޯ؟ މަންމަ ކީއްވެ އެއްޗެއް ނުބުނެ ތި އިނީ؟ ނީޒާގެ ފަރާތުން ކޮށްދޭންޖެހޭ ކޮންމެ ކަމެއް ކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ ވާޖިބެއް. އެހެންވީމަ ޒުބޭދާ މާލެއަށް އަންނަން އަހަރެން އެބަ އަންގާ. އޭނައާ ދޭތެރޭ ކަންތައް ކުރައްވާނީ ވަރަށް ރަނގަޅަށް. ދަރިފުޅުގެ މަންމަ ދަރިފުޅު ރަށަށް ގެންދަން ބުނެފިއްޔާ ކިހިނެއް ހަދާނީ؟ އޮހޯ މަންމާ، އަޅުގަނޑު ކިހިނެއްތޯ ރާއްޖެތެރޭ ރަށެއްގަ އުޅޭނީ؟ އެހެންނޫނަސް ތި މަންމަޔާ ބައްޕަ ދޫކޮށްފަ އަޅުގަނޑެއް ނުދާނަން. އިސްކަމެއް ދެވި މި ހިތުގަ ތިނަން ފެވިވުމުން. ހައި ހައި، އިސްކަމެއް ދެވި މި ހިތުގަ ތިނަން ފެވިވުމުން. އިޝްޤު ލޯބީގެ ކާނާޔަކަށް ވެސް ވުމުން. ވަސް ފިލާގެން ނުދޭމޭ ހިތާ ހަށިގަނޑުން. ވަސް ފިލާގެން ނުދޭމޭ ހިތާ ހަށިގަނޑުން. މަސްތުގަ ރޭ ދުވާތައް ވެ ފާއިތުވުމުން. ހައި ހައި، މަސްތުގަ ރޭ ދުވާތައް ވެ ފާއިތުވުމުން. ފަސްނުޖެހި އާދޭ، ފަސްނުޖެހި އާދޭ އުފަލާއެކީ. ޔާރާ ލޯބިން އެކުގަ އުޅެން. ހިތުގެ ރާނީ ވެދޭށޭ އިތުރާ. ޔާރާ ލޯބިން އެކުގަ އުޅެން. ރަން ޖަވާހިރުގެ އަގުމާތް މުތި ފަދަ އުނގުން. ހައި ހައި، ރަން ޖަވާހިރުގެ އަގުމާތް މުތި ފަދަ އުނގުން. ފުން އަރާމާ އުފާތައް ލިބުން އެދި ހުރިން. މަންޖެ ފިޔަވަޅުގެ ފަހަތުން ހިނގަ ހިނގާ ހުރިން. މަންޖެ ފިޔަވަޅުގެ ފަހަތުން ހިނގަ ހިނގާ ހުރިން. މަންޖެ ފިޔަވަޅުގެ ފަސް ފަހަތުގަ އެބަހުރިން. ހައި ހައި، މަންޖެ ފިޔަވަޅުގެ ފަސް ފަހަތުގަ އެބަހުރިން. ދެން ނުވާނަންހޭ، ދެން ނުވާނަންހޭ އަހުދެއް މިތާ. މިހާ ލަސްކޮށްލާފަ އެކަނި ކޮން މަސައްކަތެއް ކޮށްލަނީ؟ ސައީދާ ހާދަ ދަންކޮށްލާފަ. އާދެބަލަ އެހެރަ ގޮނޑި ހިފައި މިތާ ޖައްސާލަން. މިއުޅެނީ ފުރަންވާއިރަށް ބޮނޑިބަތްކޮޅެއް ކައްކަން ވެގެން. ބަނބުކޭލު ބޮނޑިބަތަކީ ނީޒާއަށް ވަރަށް މީރު އެއްޗެއްނު ދޯ؟ އެހެންވެ އެމަންޖެ އުފާކޮށްލަން ވެގެން. ޒުބޭދާ އެކައްޗެއް ނުލާ ދިޔަސް މިހާ ދުވަސްކޮށްލާފަ ފެނުނީމަ އެމަންޖެ ހާދަ އުފާވާނެ. ހުސޭނު ގާތު ބުނެބަލަ ކުންނާރުކޮޅެއް ގެނެސްދީބަލާށޭ. ހުސޭނު ބުނި ކުރުމާކޮޅެއް ވެސް ފޮނުވާނެ ވާހަކަ. މިރޭ ފަތިހުތަ ފުރަނީ؟ އަރީފު ބުނި ފަތިހާ ފުރާ ވާހަކަ. އަހުމަދު ގާތު ބުނޭ، 4 އަހަރު ދުރުގަ ނުފެނި ހުރީމާ މަންމަމެން ތިބީ ވަރަށް ދެރަވެފައޭ. ގެޔާ ތަންތަން ހަދާދީފަ ފޮނުވާ ކޮންމެ ސިޓީއެއްގަ އަހަރުމެން ހާލާ ބެހޭގޮތުން ސުވާލުކޮށްފަ، އޭނާއާ ބެހޭގޮތުން އެއްވެސް ވާހަކައެއް ނުލިޔަނީ ކީއްވެތޯ ވެސް އަހައްޗޭ. އެހެން ހަދަންޏާ ބުނޭ، ދެން ފޮނުވާ އެއްވެސް އެއްޗެއް ބޭނުމެއް ނުކުރާނަމޭ. އަހަރުމެން އަޅާނުލާ މިހާ ދުވަހު މިތިބީ އެދެކުދިންނަށް އުނދަގޫ ނުކުރަން ވެގެން. އެކަމަކު ނީޒާ ބެހޭގޮތުން ވެސް އެއްވެސް ވާހަކައެއް ނާންގާ. ބުނޭ، މަންމަމެން ވެސް މިފަހަރު މާލެ ގޮސްލާ ހިތްވެއްޖެ. އެހާ ގިނަ އަހަރުތަކެއް ކޮށްފަ ދެކުދިން ދިމާވީމަ ވެގެން އުޅޭ ގޮތަކަށް ވާނީ ދޯ؟ އާ، އެއީ އެ ވެގެން އުޅޭ ގޮތަކީ. އެކަމަކު މިހާރު އޭގެ ފަހުން 4 އަހަރު ވެސް ވީވިއްޔާ. ދެން ނޭނގެ އާދެވޭނެ ކަމެއް ވެސް. ހިތްހެޔޮ ކުރާތި. އެދެކުދިންނަށް ވަރަށް ގިނައިން ސަލާމް ބުނާތި. ސައީދާ ވެސް ހިތްހެޔޮ ކުރައްޗޭ. މަންމާ، މާލެ ނުދާނަން. ބިރުގަނޭ. އޭރުން ފޫހިވާނެ. އަހުމަދު ދެރަވާނެ. ނުދާނަން. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއް ސަލާމް. އާ، ޒުބޭދާ، އާދެ، އާދެ. ކޮބާ ނީޒާ؟ ނީޒާ މިވަގުތު އޮތީ ނިދިފަ. ކުޑަ އިރުކޮޅަކުން ހޭލަފާނެ. އަހަރެން އަންނާނެކަމެއް އެމަންޖެއަކަށް ނޭނގޭތަ؟ ނޫނޭ، އަންނާނެކަން އޮތީ އެނގިފަ. އެކަމް އަންނާނެ ވަކި އިރެއް ނޭނގޭނެއްނު ދޯ. އާދޭ އިށީންނަން. ކޮބާ، ފައި ކިހިނެއްތަ މިހާރު؟ ފައި ވަރަށް ގޯސް. މީ އަހަރެން އެމަންޖެއަށް ގެނައި އެއްޗެއް. ނީޒާއަށް ބަނބުކޭލު ބޮނޑިބަތް ވަރަށް މީރުވާނެ. ހުސޭންގެ ދެމަފިރިންގެ ހާލު ރަނގަޅުތަ؟ އާ، ރަނގަޅު. ވަރަށް ގިނައިން ސަލާމް ބުނި. އެމީހުން ވެސް ނީޒާއަށް ކުރުނބާ އެހެލަކާ އެއްޗެތި ފޮނުވި. އެތަކެތި ވާނީ ދޯނީގަ. ދަރިފުޅާ. ދަރިފުޅު މިހާރު ހާދަ ބޮޑު ވެއްޖެ. ނައީމާ، ނިކަން ދެކިބަލަ އަހަރެންގެ ދަރިފުޅު ލޯބިކަން. ދަރިފުޅު މަންމަ އައިމަކާ އުފަލެއް ނުވޭތަ؟ ނޫނޭ. އެހާ ގިނަ ދުވަސްކޮށްލާފަ ފެނުނީމަ ނީޒާއަށް އެހެރީ ހަދާނެ ގޮތެއް ވެސް ނޭނގިފަ. އެހެން ވާނެ. ދެކޭ ހިތުން ހުންނަ މީހަކު އެހާ ގިނަ ދުވަސްކޮށްފަ ފެނުނީމަ ތިހެން ވާނެ. މަންމާ، އަޅުގަނޑު ކޮފީ. މަންމަ މި ހަދަނީއޭ. ހިނގާ މޭޒު ދޮށަށް. ޒުބޭދާ އާދެ ސައިބޯން. ދަރިފުޅާ، މިހިރީ މަންމަ ދަރިފުޅަށް ގެނައި ބޮނޑިބަތް. މަންމަ އަތުން ކާލީމަ އަދި މާ މީރުވާނެ. ނީޒާ ހެނދުނު ކޮފީ ނުބޮއެ ހުއްޓަ އެއްޗެއް ކައިފިއްޔާ ހޮޑުލެވޭނެ. އަވަހަށް އާދެ ދަރިފުޅު ކޮފީ ބޯން. ފަހަރެއްގަ އަހަންނަށް ބޮނޑިބަތް ކެއްކުނު ގޮތް ނުބައި ކަމަށް ވެސް ވެދާނެއްނު. ގެނޭ، އަހަރެން ކޮޓަރިއަށް ގޮސް ކާފާނަން. ކޮންމެހެން ދަރިފުޅަށް ނުބައްޔާ ނުކިޔަސް މަންމައަށް އެންމެ ރަނގަޅު. ދަރިފުޅު ކުޑައިރު މީރުވެގެން އުޅޭތީ މީރުވާނެ ކަމަށް ހީކުރެވުނީ. އެކަމަކު، ކުރިޔާ ވަރަށް ތަފާތު. ހުރިހާ ކަމެއް މިވަނީ މުޅިން ބަދަލުވެފަ. މީރު އެއްޗެހީގެ އިތުރުން ރީތި އެއްޗިއްސާ ލޯބިކުރާ އެއްޗިހި ބަދަލުވުމަކީ ވެސް އެކަށީގެން ވާކަމެއް. ނައީމާ، ޒާހިރު ގޭގަ ނޫޅުއްވަނީތޯ؟ މިކަހަލަ އެއްޗެއް އަހަންނަށް ކެވޭތަ؟ ހައި ޝިމާއު، ކަމް. ކީއްތި ކުރަނީ؟ އެއްވެސް ކަމެއް ނުކުރަން، މި ފިލްމެއް ބަލަނީ. މިތަން އެހާ ރަނގަޅެއް ނޫން، ހިނގާ ކޮޓަރިއަށް ދާން. ބޭރުގަ އިނދީނު މީހެއްދޯ؟ އޭނަކަ ކާކު؟ މިގޭ ގެންގުޅޭ މީހުން ގެނައީތަ؟ ސާބަސް، މީނަ އަބަދު ސުވާލު ކުރާނެ. ހިނގާބަ ދެން ކޮޓަރިއަށް، ވާހަކައެއް ބުނަން ވެފަ އެބޮތް. ދެން ހިނގާބަ. މީ އެ ވާހަކަޔަކީ. މީކީ ރަނގަޅު ގޮތެއް ނޫން. ނީޒާ. އަހަރެން ނީޒާގެ ފަރާތުން ބޭނުންވަނީ ހަމައެކަނި ލޯބި. އަހަރެން ނީޒާ ބޭނުންވަނީ ރަނގަޅު ގޮތުން. ތިގޮތަށް އަހަންނަށް ލޯބީގެ ބަދަލު ދޭން ނޫޅޭ. ސޮރީ. ދެން އެ ވާހަކަ ނުދައްކާ. އެ ނިމުނީއެއްނު. ނީޒާ ރުޅިއައީތަ؟ އުހު. ކުށްކުރާ މީހަކު ރުޅިއަންނާކަށް ނުޖެހެއްނު. ޒާހިރު. އަނެއްކާ ކިހިނެއްތޯ ވީ؟ މިތާ ތި އިންނެވީ؟ އަނެއްކާ ގޭގެ ކަމަކާ ހިތްހަމަ ނުޖެހުނީތޯ؟ ނޫނޭ. މީ ފައިސާގެ މައްސަލައެއް. ރިސޯޓުގެ ފެންވަރު ދަށްކަމުން ޓޫރިޒަމް މިނިސްޓްރީން ވެސް އަޕްގްރޭޑް ކުރުމަށް އަންގަވައިފި. އެކަމަށްވެސް ގާތްގަނޑަކަށް 7.5 މިލިއަން ރުފިޔާ ވަރު ގާތްގަނޑަކަށް ބޭނުންވާނެ. އަހަރެން އަތުގަ މިވަގުތު އެހާ ފައިސާއެއް ޚަރަދު ކުރެވޭކަށް ނެތް. އަޕްގްރޭޑް ކޮށްގެން ނޫނީ ރިސޯޓު ހިނގާކަށް ނެތް. އެކަހަލަ ކަންތައްގަނޑެއް މިހާރު ދިމާވެގެން މިއުޅެނީ. ކީއް ކުރާނެ؟ ދެން ކިހިނެއްތޯ ހަދާނީ؟ ދެން މިހާރު ފަތިސްވަނީނު، އުޅެން ނިދޭތޯ ދަމާ. މަންމާ، ހިންގަވާ މިއަންނަ ހުކުރު ދުވަހު ރިސޯޓަށް ދާން. މިހެން އަބަދު ގޭގަ އިންނަންވީމަ ކިހާ ފޫހިވޭތޯ؟ މަންމަ ރިސޯޓަށް ގޮސްގެން ކުރާނީ ކީއް؟ ބައްޕަވެސް ގޮވައެއްނެ. މިހާރު ގެ ބަލަހައްޓާނެ މީހެއް ނެތިގެން މަންމަޔާ ބައްޕަޔާ އަޅުގަނޑު ގޮވައި ނުދުރުވެވިފަ ހުންނާކަށް ނުޖެހޭ ނޫންތޯ؟ ބައްޕަޔަކަށް މި ދުވަސްކޮޅަކު ނުދުރުވެވޭނެ. ޒުބޭދާ، ސައިގަ ހާދަ ފޮނިމަޑޭ، ހަކުރުތަށި ގެނެސްދީބަލަ. ޒާހިރު އޮންނެވީ ނިދިކުރައްވާފަ. ހޭލައްވަންވާއިރަށް ކޮފީތައްޓެއް ގިރާތި. މަންމާ، އަޅުގަނޑު ކޮޓަރީގަ ހުންނާނެ ރޭގަ އަޅުގަނޑުމެން ބޮއެފަ ހުރި ހުސް ދަޅުތައް އެވެސް. ޒުބޭދާ، އެވެސް އުކާލައްޗޭ އިނގޭ. މަންމާ، އަޅުގަނޑު ޝިމާހުއާ އެއްކޮށް ހިނގާދާނަން. ސައި ބޮއެފިންތަ؟ މިއޮއްހާއިރުވެސް ސައި ނުބޮނީ. ނައީމާ، އަޅުގަނޑު ވާހަކައެއް ނަންގަންނަންތޯ؟ މީ ހަމަ އަޅުގަނޑަށް ފެންނަ އެއްޗެއް ބުނެލަނީ އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ އެގޮތަށް ހިލޭ ފިރިހެނަކާއެކު ނީޒާ އުޅުމަކީ މާ ރަނގަޅު ކަމެއް ނޫންހެން. އެހާ ގިނައިރު ކޮޓަރި ތަޅުލައިގެން ތިބުމާ، ދަންވަންދެން ބޭރުގަ އުޅުމާ، ދެމީހުން އެކުގަ ރިސޯޓް ފަދަ ތަންތަނަށް ގޮސް އުޅުން މީކީ ރަނގަޅު ކަމެއް ނޫނެއް ނޫންތޯ؟ އެކުދިން އެތިބީ ބޮޑެތިވެފަ. ތިހިރަ ކަންތައްތަކާ ދޭތެރޭ އެކުދިން އަމިއްލައަށް ވިސްނާނެ. އެހެން ނޫނަސް މިޒަމާނުގެ ކުދިން އުޅެން ބޭނުންވާނީ ވަރަށް މިނިވަން ގޮތަކަށް. އެކުދިން ކޮށްޓަކަށް ލައިގެން ބަންދުކޮށްގެން ގެންގުޅެންޏާ މައިންބަފައިންނާ ދޭތެރޭ އެކުދިން ހިތްބަރު ކުރާނެ. ޒުބޭދާ ކައިރީ ހުރެގެން ދަރިޔަކު ބޮޑުވި ނަމަ، ޒުބޭދާއަށް ވެސް އެކަން ވިސްނުނީސް. އާ. ތިބުނުމީ ތެދަކަށް ވެސް ވެދާނެ. ކައިރީ ހުރެގެން ދަރިޔަކު ބޮޑުވި ނަމަ، ހަމަގައިމުވެސް ދަރިއެއްގެ ލޯބި ލިބުނީސް. އަޅުގަނޑުމެން ރަށު އަހުމަދު މިގެއަށް އައިތޯ؟ އާ. ރަށުން ލަފައިގެން އައިގޮތަށް އައީ ފުރަތަމަ މިގެއަށް. އޭގެފަހަކުން ދެން ނާދޭ. ކޮބާ ކޮއިރޯ ޝިމާ އަންނަނީ؟ މިހާރު އަންނާނެ. މިކޮޅު އަންނަނީ ކޮއިރޯ؟ މާދަމާ ކޮންމެސް އިރަކުން އަންނާނެ. ބައްޕަ ދަނީ އިނގޭ. ކޮބާ؟ ދާންވީނު؟ ޔެސް، ހިނގާ ދާން. މަންމާ، އަޅުގަނޑު ދަނީ. މަންމަ ކޮބާ؟ މަންމާ، އަޅުގަނޑު ދަނީ، ގޮއްސަ ގުޅާނެ އިނގޭ. މަންޒިލެއް ނުމެވާ މުސާފިރެކޭ މީ ފަހެ ކާކުހޭ؟ މަންޒިލެއް ނުމެވާ މުސާފިރެކޭ މީ ފަހެ ކާކުހޭ؟ ދަންވަރާ ހެނދުނާ ހަވީރާ ބުނެ އެހީ ފަހެ ކާކުހޭ؟ މަންޒިލެއް ނުމެވާ މުސާފިރެކޭ މީ ފަހެ ކާކުހޭ؟ މަންޒިލެއް ނުމެވާ މުސާފިރެކޭ މީ ފަހެ ކާކުހޭ؟ ނެއްމެޔޭ ވާލެއް ޔާރޭ ހިޔަނި ނޫނީ ހަމަ އެހެން. ނެއްމެޔޭ ވާލެއް ޔާރޭ ހިޔަނި ނޫނީ ހަމަ އެހެން. ދެން ނެތޭ މީހެއް މިތަނުގަ ހިތުގެ އަޑު ހިއްސާ ކުރަން. ފެން ފޮދެއް ވެސް ދޭނެ ފަދައެއް ނެތް މީ ފަހެ ކާކުހޭ؟ މަންޒިލެއް މީ ފަހެ ކާކުހޭ؟ މަންޒިލެއް ނުމެވާ މުސާފިރެކޭ، މީ ފަހެ ކާކުހޭ؟ ކޮންމެ ކަމަކަށް ވެސް ވެޔޭ ފެށުމަކާ އަދި ހަމަ ނިމުން. ކޮންމެ ކަމަކަށް ވެސް ވެޔޭ ފެށުމަކާ އަދި ހަމަ ނިމުން. ކޮންމެ ރެޔަކަށް ވެސް ވެޔޭ ފިތުރަތުގެ ފުރިހަމަ އަލިވިލުން. ކަން ހިނގާ ނެގުން އަޒަލުގަ އެނގި ހުރީ ފަހެ ކާކުހޭ؟ މަންޒިލެއް ނުމެވާ މުސާފިރެކޭ، މީ ފަހެ ކާކުހޭ؟ މަންޒިލެއް ނުމެވާ މުސާފިރެކޭ، މީ ފަހެ ކާކުހޭ؟ ދަންވަރާ ހެނދުނާ ހަވީރާ ބުނެ އެހީ ފަހެ ކާކުހޭ؟ މަންޒިލެއް ނުމެވާ މުސާފިރެކޭ، މީ ފަހެ ކާކުހޭ؟ މަންޒިލެއް ނުމެވާ މުސާފިރެކޭ، މީ ފަހެ ކާކުހޭ؟ ގުޑް މޯނިން. ގުޑް މޯނިން. Hello, Benchmark. Please hold on. Hello? Speaking. Hi, how are you, John? There shouldn't be a problem. Yeah, I shall look into it. Yeah. Yeah, sure. Sure, sure. Okay. Bye bye. ސަމާ، އިށީނދެ، ސަމާ. މިއަދު މީ އަހަރެންގެ ނަސީބު ވަރަށް ގަދަ ދުވަހެއް ސަމާ. ވަރަށް ރަނގަޅު ވިޔަފާރިއެއް ލިބިއްޖެ. އެއީ ކޮންކަހަލަ ވިޔަފާރިއެއްތޯ؟ އެއްކަލަ ތޯތޯ ކިޔަން ފެށި ސަމާ. އަހަރެން މީ ބޭފުޅެއް ނޫނޭ މިހާރު ކިތަންމެ ފަހަރަކު ބުނެފީމެއްނު ދޯ؟ ސޮރީ. އިމްރާން ތީ އަހަރެންގެ ބޮޑުމީހާއެއްނު. ހާދަ ދުރުކޮށްލީ. މުވައްޒަފަކާ ވެރިޔަކާ ދޭތެރޭގަ އޮންނަ ގުޅުން އޮންނަ ނަމަ، އަހަރެންގެ ވިޔަފާރި ކުރިޔާ ވާހަކަޔަކާ އެނޫން ހުރިހާ ވާހަކަތަކެއް ކިޔާދީ މިހާ ގާތް ގުޅުމެއް ނުބޭއްވީހެއްނު. އަހަރެން ސަމާ ދެކެނީ އެއަށްވުރެ ގާތްކޮށް. ކޮބާ ސިޓީތައް ތައްޔާރުކޮށް ނިމިއްޖެތަ؟ ސިޓީތައް ތައްޔާރުކޮށް ނިމިއްޖެ. އެކަމަކު. ކިހިނެއްވީ؟ ރޭގަ ނުނިދަންތަ؟ އާ. ރޭ ކުޑަކޮށް މާޒީ ހަނދާންކޮށްލި. އަޅާނުލާ. އެއީ މާޒީއެއްނު ދޯ. މާޒީއާ ދޭތެރޭ ޚިޔާލު ކުރުމަކީ ބޭކާރު ކަމެއް. ފޮނި އުއްމީދުތަކާ، އިންތިޒާރު ކުރުންތަކާ، ހަގީގީ ލޯތްބަކީ ވަކި ބަޔަކަށް ވާ އެއްޗެއް. ސަމާ، ސިޓީތައް ބަހައްޓާލަ. ވަރަށް ބޮޑު ކަމަކު ބޭރަށް ދާން އެބަޖެހޭ. އެ ވާހަކަ ދައްކަން ދެން ކޮންމެސް އެހެން ވަގުތެއް ހަމަޖައްސާން ދޯ؟ އިމްރާން، ސައިބޮއެފިންތަ؟ އާ، ސައިބޮއެފިން. އަހަރެން ހުރިހާ ކަމަކާ ދޭތެރޭގަ ސަމާއަށް ވިސްނަން ޖެހޭތީ ހާދަ އުނދަގޫވާނެ ހިތަށް އަރާ. އެކަމަކު ކީއްކުރާނެ ދޯ؟ އަހަރެންގެ ދެން ހުރީވެސް ކާކު؟ އަހަންނަކީ އެއްވެސް މީހަކު ލޯބިވާވަރުގެ މީހެއް ނޫންވީ. ސަމާ، އަހަރެން އަންނަން ވާއިރަށް މިއަދާ މިރޭގެ ޕްރޮގްރާމް ހަމަޖައްސާދެއްޗޭ. އަދި ބުނަން، ކޮންމެސް ވަގުތުކޮޅެއް ހުސްކޮށްވެސް ބާއްވާތި. އަދި އެވަގުތަށް ސަމާވެސް ހުސްވާންވާނެ. ޒާހިރު، ދެން ތިކަމާ އެހާ ބޮޑަށް ނުވިސްނަވާ. މިހާރު ތިއިންނަވަނީ ރެޔާ ދުވާލު ނުނިދާ އެހެން އެއްވެސް ކަމެއް ނުކުރައްވާ އަބަދު ފިކުރު ކުރައްވަން. ތިހެން އުޅުއްވަން ހައްދަވަން ޒާހިރު ބަލިވެދާނެ. ފިކުރު ނުކޮށް ދެން ކުރާނީވެސް ކީއް؟ ބޯ